이제 대한민국도 양꼬치집이 많이 생겨났죠? 국내에서 제일 맛있는 양꼬치집 비결이 궁금하다고요? 양꼬치 가게 창업 준비를 하시는 분들 여기를 주목해주세요. 1인 운영 가능한 시스템으로 맛은 국내 최고, 가격은 국내 최저가, 고객 만족도 1000%. 이것만 지키시면 됩니다. 땅에서 제일 중요한 건 청결, 위생. 양꼬치집에서 제일 중요한 건 청결, 위생, 꼬치 제작 시간. 아무리 베테랑이신 여사님들도 절대 따라올 수 없는 스피드. 손으로 꽂는 순간 신경이 다 동파될 것 같고 다른 방법을 찾아보니 효율이 너무 안 나오죠. 국내 최초 최신식 설비 제작으로 획기적인 생산 속도를 자랑합니다. 1일 1인 3시간 작업 2000꼬치 불가능해 보였나요? 가능합니다. 궁금하신 점은 댓글이나 쪽지 주세요.